안녕하세요, 꽃다발입니다. 오늘은 요즘 못 올렸죠, 제가 영상을. 오늘은 액계 소개, 사탕 소개, 뽑기 기계 소개를 할 거예요. 그러면 끝까지 봐봐주세요. 첫 번째로는 사탕 소개를 먼저 해보도록 하겠습니다. 나와라! 내게로 와줘! 고마워. 이 사탕인데요. 사탕은 일본 거고요. 이렇게 생겼습니다. 아이고야. 이거는 어디서 구매한 거는 자세히 더보기 클릭해서 더보기 뻥이고요. 이거는 친구가 줬습니다. 한번 먹어볼게요. 그냥 보석바 맛 나요. 아이스크림 보석바. 응? 보석바 맛이 나네요. 약간 새콤달콤 그런 것 같아요. 두 번째, 또 여기 오라고 여기로. 이번에는 콜라 맛이거든요. 이거는 콜라 맛이라고 예상하고 한번 먹어보도록 하겠습니다. 이 맛은 문구점에서 파는 거 있잖아요. 동그란 것. 갈색인데 조그만 거 있잖아요. 콜라 맛 나는 건 그 맛이에요. 괜찮네. 이제 액계소개로 넘어가도록 하겠습니다. 첫 번째 액계는요. 제가 레드벨벳을 좋아해요. 근데 죄송합니다. 이거는 조이 액계고요. 슬기하고 조이 액계만 만들었어요. 일단은 시간이 없어서 손에 안 묻고요. 투명투명합니다. 볼까요? 꺼내서. 손에 안 묻어요. 여기 밑에 이거 한자 양해 부탁드려요. 되게 투명하죠? 흐르기 볼까요? 흐르기도 좋아요. 반대될 방법은 나중에 시간이 된다면 알려드리도록 하겠습니다. 작품도 잘 되고요. 느낌 좋아요. 두 번째 액계 소개할게요. 두 번째 액계는 슬기 액계예요. 노란빛깔? 이거는 살짝 물액계 형식이에요. 그래서 조금 묻는 편인데, 이게 조이 액계 있잖아요. 조이 액계가, 슬기 액계랑 진리기물하고 섞은 거고요. 이거는 나중에 진짜 시간 된다면 알려드리도록 하겠습니다. 이렇게 만지면 손에 안 묻어요. 그죠? 가풍은 잘 되는 편은 아닌 것 같아요. 이번에는 뽑기기계 보여드리도록 하겠습니다. 이거 뽑기기계인데 주변이 좀 더러운 거는 양해 부탁드립니다. 뽑기기계인데요. 좀 이상하죠? 제 생각해 좀 이상해요. 이렇게 뽑기기계, 아이고 참 죄송합니다. 뽑기기계라고 써주고 안에는 사탕이 들어가 있죠. 한 번에 100원 형식이고 뒤에는 도전을 뺄 수 있는 곳이 있습니다. 한번 해볼게요. 솔직히 말하면 이거 공짜예요. 아까 한번 돌렸다고 사탕이. 이게 한번 잘못 돌리면 와르르 나와요. 근데 안 좋고요. 이제 해보도록 하겠습니다. 안에 내부는 여기를 열어서, 이 원리는 되게 간단해요. 여기 휴지심에다가 구멍을 뚫고 나서 돌리면 그 구멍 안에 들어가서 나오는 원리예요. 원래 이건 100원 넣고 해볼까요? 100원 있으려나? 100원을 넣고 돌려보도록 하겠습니다. 하나 나왔어요. 애니타임이 나왔네요. 이런 식으로 해서 놓으시면 좋겠습니다. 이렇게 애니타임이 나오고요. 한번 더 해볼까요? 돈 안 내고. 2개 나왔다. 이런 식으로 만드시면 됩니다. 이런 거는 저는 그냥 네이버나 유튜브 영상 참고해서 만든 거라서요. 그걸 보고 해주시면 됩니다. 내고 싶은 분들은. 이렇게 오늘은 사탕 액계 뽑기 기계를 소개해봤는데요. 어땠나요? 재밌었나요? 재미없었죠? 제가 생각해도 좀 그러네요. 아무튼 여기까지였습니다. 꽃다별입니다. 기억해주세요. 그리고 곧 있으면 추석이잖아요. 명절 잘 보내시고 다음 영상에 만나요. 안녕. 그리고 제가 손에 이런 거 묻어있었잖아요. 이런 거 왜 묻어있냐고 그럴까 지금 말하는데요. 제가 방금 전에 찍고 와가지고 손에 밀가루가 좀 묻어있었어요. 죄송합니다. 좋아요 꾹, 구독 꾹 눌러주세요.